โดย พี่มานั่ง พี่มานั่งใกล้แม่นวลพี่ กินขนมหลายกว่า กินขนมหลายกว่า โดย ไปซื้อขนมมาให้ ซื้ออันนั้นแถวบ้านนี่แหละ แถวบ้าน โดย แม่ไปหาเงินโดนนานแล้ว โดนแล้ว ได้บ่ ได้ยะ 2-3 เดือน หาได้ไปทิตย์หนึ่ง โอ้ ก็ได้ไปทิตย์หนึ่ง เป็นจั่งใดมื้อนี้น่ะ เห็นแม่นวลมานั่นดีใจอยู่บ่ ดีใจ เออ บ่เห็นแม่นวลแต่โดนแล้ว หาสิเห็นครั้งแรก เออ โตเฮือนน้องหาแล้วก็หาสิเห็น โอ้ ซั่นเนาะ น้องไอเดียกินอยู่บ่นมนี่ กิน โอ้ แห้งมาก ตู้เย็นเด้ ตู้เย็นขายแล้ว ตู้เย็นแม่เพิ่นขายแล้ว เอ้า คือว่าขาย บ่มีเงิน น้าสาว น้าสาวเป็นหยังคะ โซ สาวโซ เอาเงินไปปัวน้าสาว เอาไปโรงหมอ โอ้ น้าสาวผู้ใด กราบทักทายสบายดีเด้อ พ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คน ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยคือเก่าคือเดิมเด้อ พ่อแม่พี่น้องเนาะ มื้อนี้ก็ทางสาวนวลก็เดินทางมาที่บ้านดงหมากเงี้ยว พ่อแม่พี่น้องเอ้ย มื้อนี้ก็มีโอกาสเด้อว่าได้มาเยี่ยมมายามทางน้องไอเดียเพิ่นเนาะ พ่อแม่พี่น้องเนาะ ก็ถือว่า โอ้ย พ่อแม่พี่น้องเอ้ย โดนนานพอสมควรเนาะ หลายเดือน เกือบปีไปจัก พ่อแม่พี่น้องเอ้ยเนาะ ถ้าว่าถ้าสาวนวลที่บ่ได้มาเนาะ เกือบปี พ่อแม่พี่น้องเอ้ย ได้ละ 7-8 เดือนเนาะ อย่างว่าไว พ่อแม่พี่น้องเอ้ย อย่างนานก็เกือบปีหั้นละ จั่งใดก็ทางสาวนวลก็มีของมาต้อนมาฝากทางเพิ่นมื้อนี้เนาะ พ่อแม่พี่น้องเนาะ ก็ทางสาวนวลก็สิเข้าไปหาทางน้องไอเดียเพิ่นเลยเนาะ พ่อแม่พี่น้อง ก็จั่งใดเนาะ ที่ไปที่มา การอยู่การกินเพิ่น ทำมาหากินหยังช่วงนี้เนาะ ทางน้องเพิ่นได้ร่ำได้เฮียนบ่ หรือว่าแนวใด พ่อแม่พี่น้องเอ้ย จั่งใดก็ไปลุ้นไปชม ไปถามทางน้องไอเดียเพิ่นเลยเนาะ โดย เฮือนซานลานแปดมัน พ่อแม่พี่น้องเอ้ย โอ้ย อีหล่าไอเดีย โอ้ย สบายดี โอ้ย สบายดี อยู่เฮือนบ่อีหล่ามื้อนี้ โดย อยู่กับไผ อยู่กับประตู อยู่กับประตู แม่เด้ซะ แม่ไปไทยแล้ว แม่ไปไทยแล้ว โดย คือจ่อยแท้ ขาดข้าว เอ้า ข้าวสิเบิดแล้ว ข้าวได้จักโล บ่ฮู้ ได้บ่มาสองเทื่อ ได้ ได้ โดย ไผหาข้าวหาน้ำให้กินคุมื้อนี่ น้าสาวกับผัวเพิ่น โอ้ ผัวกับน้าสาวเพิ่นก็สิไปสวนยางแล้ว สิไปปะเจ้าแล้วบัด โดย ไผสิเลี้ยงบัดนี่ บ่จัก บ่จัก เจ้าเฮ็ดหยังซะช่วงนี้ล่ะ สิเฮ็ดหยัง นั่งเล่น บ่มีเวียกเฮ็ด นั่งเล่น โดย ปกติได้สไปไส ปกติก็ไปหาเฮ็ดเวียกเฮ็ดงาน เฮ็ดเวียกหยังซะล่ะ จักสิ เอ้า พอตู้พาไป โอ้ คือได้ยินข่าวว่าไปสวนอ้อยบ่ โดย ไปทางอ้อยบ่ หรือว่าแนวใด ไปหาตัดอ้อยตะกี้ค่ะ แม่ ได้มื้อหนึ่งจักแสน 2 แสน แล้วก็แสนหนึ่ง โอ้ สองคนบ่ โดย จั่งใดแม่นวลกลับกล้องก็ได้ซะเด้อ นั่งเล่นกับน้องไอเดียก่อนพี่น้องเอ้ย โอเค พี่น้องเอ้ย วันนี้ก็ทางสาวนวลก็มาหาน้องเพิ่นเนาะ ก็ถือว่าน้องไอเดียนี่ก็จ่อยพอสมควร โดย กินข้าวบ่เป็นเวลาบ่อีหล่ะ หรือว่าแนวใด โดย ข้าวเป็นเวลา ถ้ามีข้าวหลายก็น้อย อยากกินข้าวหลาย แม่นบ่ ฮะ กินข้าวหลาย โดย พี่มานั่ง พี่มานั่งใกล้แม่นวลพี่ กินขนมหลายกว่า กินขนมหลายกว่า โดย ไปซื้อขนมมาให้ ซื้ออันนั้นแถวบ้านนี่แหละ แถวบ้าน โดย แม่ไปหาเงินโดนนานแล้ว โดนแล้ว ได้บ่ ได้ยะ 2-3 เดือน หาได้ไปทิตย์หนึ่ง โอ้ ก็ได้ไปทิตย์หนึ่ง ได้ผัวใหม่แล้วบ่ ยัง ยัง โอ้ คือว่าอยู่เฮือนอยู่ซานนี่อยู่แต่เจ้ากับพ่อตู้ แต่ว่าเวลาข้าวน้ำซ้ำปลาบ่มีเนี่ยคือน้าสาวเอามาให้กิน โดย บางเทื่อก็ไปกินนำน้าสาว เป็นจั่งใดมื้อนี้น่ะ เห็นแม่นวลมานั่นดีใจอยู่บ่ ดีใจ เออ บ่เห็นแม่นวลแต่โดนแล้ว หาสิเห็นครั้งแรก โตเฮือนน้องหาเดียวแล้วก็หาสิเห็น โอ้ ซั่นบ่ เป็นจั่งใดนอนเฮือนใหม่ ดีใจ ดีใจ โดย ถ้าจนขึ้นเฮือนยังบ่เห็นแม่นวลมา เออ ดูจนลืมข่าวเด้เนาะ โดย ได้แล้วบ่ปีหนึ่งบ่ได้เห็นหน้ากัน กายแล้ว กายแล้ว เอ้า กายแล้ว 2 อาทิตย์ 3 อาทิตย์ เอ้า กายปีว่า 2 อาทิตย์ 3 อาทิตย์มันบ่ฮอดเดือนน่ะ 2-3 อาทิตย์บ่ฮอดเดือนได้นะ แข้วแปงอยู่บ่แข้วนี่ แปงฮ้อน ได้ล่ะ ได้ร่ำได้เฮียนอยู่บ่ ได้ร่ำได้เฮียนไปคุมื้อ น้อยเดียวได้ร่ำได้เฮียนอยู่ โดย เฮียนฮอดไสแล้วเดี๋ยวนี้ เฮียนได้ฮอด ป.3 เพิ่นเอาขึ้นแล้วเนาะ เฮียนใหญ่แล้ว ออก ป.3 แล้ว สบายดีเด้อ โดย สบายดีพ่อตู้ เอาพ่อตู้มานั่งนำหลานพี้ก็ได้ เด้อ เอา เดี๋ยวพี่น้องเอ้ย สบายดีครับพ่อตู้ สบายดี ป้าเนาะพ่อตู้เนาะ โดย โดนนานเติบได้พบได้พ้อกัน โอ้ เฮ็ดหยังอยู่ช่วงนี้ ช่วงนี้ก็บ่ได้เฮ็ดหยังชะนวนนะ ไปเฮือนนี่แหละกับหลาน ไป บ่ได้เฮ็ดเวียกเฮ็ดงานหยังเนาะ บ่ บ่มีงานนะ ปกติไปไสปกติ ปกติก็บ่ได้ไปไส อยู่เฮือน อยู่เฮือน บ่ได้เคลื่อนย้ายไปไส โอ้ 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 บางหันก็ทางกระบงเขา ทางกระบงเขา โดย เขาจ้างบ่ เขาจ้าง 50 พัน โอ้ พอได้เงินให้น้องไอเดียไปโรงเรียน เบิดก่อนะ 50 พัน เบิดก่อ 50 พัน ก่อใหญ่เด้ อ่ะ นั่งงามๆ ดูลูก นั่งงามๆ นั่งงามๆ เออ นั่งงามๆ คันเพิ่นก็บ่มีเงินไปโรงเรียน สิอยู่สิกินขนมข้าวต้มเพิ่นละ เออ ถ้าบ่ให้ก็บ่ได้แล้วเนาะ บ่แล้ว ไปซมปะหมดแล้วแม่นบ่ แม่นแล้ว คงบ่มีไผดูแล มีแต่พ่อตู้ผู้เดียว มื้อวันศุกร์มื้อนั้นน้องไอเดียบ่ได้เอาพอพัน เอาเท่าไหร่ซะ ได้ 0 พัน ได้ 0 พัน เอา พ่อตู้ก็บัดมีเพิ่นก็ยืน นั่นแหละ บัดบ่มีก็บ่ได้ยืนได้หลาย เอากันมื้อละ 2,000 ยอมกิน ไปซื้อหยัง 2,000 กีบนะ ซื้อขนมอม ซื้อขนม ซื้อขนมอม เด้อ อยากซื้อขนมก็ซื้อขนมทกนิดหน่อยนึงเด้อ น้ำจอก นี่ก็ 2,000 เลย เพิ่นก็จ่อยเนาะ จ่อยแฮงเนาะไอเดียนะ จ่อยแหละ มันขาดเขินชาวนวลเอ้ย คันว่าแล้วก็ โอ้ มันทุกอย่างเนาะ ก็เว้าง่ายๆ เฮือนผู้ใหญ่เพิ่นเฮ็ดให้ โดย แต่ว่าเงินคำกำแก้วหาซื้อกินบัดบ่มีเนาะ บัดบ่มี เออ เอา กินไปละ เออ หากินไป ตามได้ตามมี มีส่ำใดก็ใช้ส่ำนั้น เออ ลูกเด้ บ่มีผู้ยืนผู้ส่งบ่ โอ้ เขาก็บ่ได้เฮ็ดการเฮ็ดงานหยัง เพียงแต่ตัดอ้อยก็ปอกๆแป๊กๆแล้วก็แล้วหมด ช่วงนี้ก็บ่มีไผยืนเลย ยืน คันว่าแต่เริ่มนะ บ่มีไผนะยืนนะ บ่หา แม่ หาได้ก็กินกับหลาน แม่น้อยเดียวก็ไปแบบชีวิตของลาว อิสระ อิสระของไผของมัน มันก็เว้าบ่ได้ เขาสิยืนเฮามันก็บ่ถึง เขากับผมดอยคือกัน กุมปะเขาเองเนาะ กุมปะเขาเอง เออ ก็บ่ว่าดอก คนนั้นดี คนนั้นบ่ดี บ่มีแล้วมันบ่มีแนวดีเลยจำนวนนั้น แม่น แม่น ข้าวน้ำซ้ำปลาได้สะใภ้ผู้ส่งผู้ยืนให้เจ้า โอ้ ตัวนี้มันกันดาร คันเว้าแล้วเบื้องหนึ่งคือว่าแอบอ้างจำนวนนะ คันเว้าเรื่องความจริงนะมันขาดเขินแล้ว ตัวนี้ก็มันก็เป็นมันแหละ คันได้ก็ซื้อไปแหละ เป็นป่องเป็นโลไปนี่แหละ ถ้าบ่มีเงินก็ไปกินนำน้าสาว ถ้าบ่มีเงินซื้อก็ไปขอกินนำน้าสาว โดย น้าสาวนี่คือเพิ่นหาเงินซื้อข้าวกินได้แม่นบ่ เพิ่นก็หาขี้ฉอกขี้ขี้เพิ่นก็ได้ โอ้ หาเม่นขี้เฉาะขี้ซี่มาขาย แถมซื้อนมให้ลูกเพิ่นนำ แม่น้องพลอยหั้นแหล้ว เพิ่นบ่ได้ปะดอก แต่ว่าเพิ่นก็บ่คุ้มชวนแล้วจักจะเฮ็ดจั่งใด บ่มีแล้วก็จำเป็นนั่นแหละ ผัวเพิ่นก็อยู่นำกันเนาะ อยู่นำกัน คืนดีนำกันแล้วก็พากันสร้างกันสาบัด แม่น เพิ่นก็คิดฮอดลูกคิดฮอดเต้าเพิ่น คันสิเอาจากมันก็บ่ได้ ย้านมีกรรม เอาผู้เป็นพ่อเป็นแม่ก็ได้ เขาแบบว่าเขามีครอบครัวแล้วใหญ่ก็ให้เขากุ้มเขาเองเนาะ แต่ปัญหามันสิกุ้มหรือบ่กุ้มก็มันเรื่องของเขาแล้ว ใหญ่แล้วเลี้ยง แม่น แม่น ขึ้นอยู่กับว่าความคิดปัญญาของไผของมันเนาะ ผู้ใดสิกุ้มก็คือว่าแหละ ผู้ใดสิกุ้มก็เอาไป เหื่อไหลเหื่อหลวงอาบน้ำ คือจะฮ้อนในจำนวนนั้น แม่นแหละ ฮ้อนหลายอยู่ว่ะ ช่วงนี้ฮ้อนเลยช่วงนี้ เอ้ย กินให้อยู่บ่อนเก่าว่าเจ้านะ บ่อนเก่าหั่นแหละ โอ้ บ่อนเก่า บ่ได้ซนเนาะ บ่ แม่นหยังซะ คือเห็นนั่นน่ะ ฝังหลักฝังหยัง สิเฮ็ดหยังต่อเติมหยังออกมา ใช่นี่บ่ เสาไผตั้งไว้ พ่อตู้คิดว่าสิต่อเติมกับพ่อตู้นี่แหละเฮ็ด บ่มีไผดอกมาเฮ็ด ตั้งเสาก็ตั้งเอง พ่อตู้ตั้งเอง สิหลายเสาบ่ หรือว่าแนวใด ยังเสาหนึ่งบ่พอนี่เลย น่าจะใช้สี่เสา แบบว่าจักยามใดละคิดไปนะ คิดไปตัวเอง คิดอยากเฮ็ดละเฮ็ดไป เนาะ ความหวังของตัวเองนี่แหละว่า เออ สิขายขนมขายหยังกับหลานนะนะ คันว่าเฮ็ดได้ เออ ความคิดว่าสิเปิดฮ้านตั้งฮ้านนำนี่นะเนาะ โดย สมมุติว่ามีเงินทุน โดย ความคิดเจ้าเองบ่ ความคิดเอง บ่แม่นบ่ความคิดของลูก บ่ โอ้ย ลูกเขาบ่มีส่วนคิด มีแต่พ่อตู้กับน้องไอเดียคิด พ่อตู้เป็นผู้คิด โอ้ คิดได้แล้วก็มันเงินที่ว่าเพิ่นช่วยแล้วมันเหลือเท่านั้นก็พ่อตู้ก็ซื้อปูนซื้อหยังมาเท ซื้อเสาแล้วก็มาตั้งไว้ โอ้ ตอนใดอันนี้ ตอน ตอนเพิ่นมอบให้บ่ ตอน เฮ็ดเฮือนจบนี่แหละ โอ้ เพิ่นมอบให้ตอนขึ้นเฮือนแล้วสุดท้ายนี่ โดย แม่นละ ตอนนั้นล่ะ พ่อตู้ก็เลย พ่อคิดว่า ขายขนมน้องอยากไปโรงเรียน คันสิว่าเอาเงินไว้มันก็สิบ่เป็นนะ คิดว่าเงินส่ำนี้ก็อ่ะเฮ็ดซะ เพื่อมื้อหน้ามื้อใน เพื่อถืกเลข สามโตสี่โตมันก็จักว่าสิได้เฮ็ด เว้าน้อยเดียว เอาเฮ็ดโลดน้อยเดียว เฮ็ดพ่อตู้เฮ็ดไว้ น้องไอเดียบ่เที่ยวกินไวๆบ่ พ่อเฒ่าหาขนมข้าวต้มมาขายนี่ ก็สิบ่เป็นหยังดอก สิบ่เป็นหยัง ตามคู่มื้อนี่สิบอกได้ใส่พังอยู่ โอ้ การงานหยังเพิ่นก็บอกทางความอยู่ เพิ่นบ่ได้ลื่นดอก ก็สมทุนน้อย เท่าไรแล้วน้องไอเดียจักปีแล้วนี่ โอ้โห 10 ปีแล้ว 10 ปีแล้ว 11 11 แล้ว ยังบ่ทันฮอด โอ้ อย่าเป็นสาวไวแท้นี่ว่า 11 เลย นึ่งข้าวนึ่งน้ำให้พ่อเฒ่าเป็นอยู่บ่ ได้ เป็น โอ้ ไคเด้ เราได้หลานส่วนมือส่วนหยัง ล้างถ้วยล้างหยังก็เพิ่นเลยล้างแบบในกระชามหั่น เต็มกระชามอยู่นี่ เพราะว่าเวลากินเนี่ยบ่ต้องออกหลาย ออกมาสองถ้วยสองใบ เอากินปั๊บ ล้างปึ๊บ ได้การนะของมื้อนะ บอกเพิ่นแนะนำเพิ่นแบบนั้น แม่น ถ้าแช่ไว้ แช่ไว้มันสิยืงขึ้น บ่ได้ ยืงขึ้นแม่นบ่ บ่ได้เป็นแบบนั้น หนังสือได้ใส่หลาเขียนได้อ่านออกหรือบ่ เขียนได้อ่านออกแล้ว ธรรมดา ธรรมดา ได้ธรรมดา พอใช้ได้หรือว่า เขียนชื่อตัวเองก็ได้แล้ว เออ ได้อยู่ เออ ได้ก็ว่าได้แล้วลูก เออ ได้อันเขียนน้องไอเดีย เออ ขาดยังขาดแบบว่าวิตามินเนาะ แบบว่าเฮากินบ่สมบูรณ์แบบ บ่สมบูรณ์มาได้แล้ว นี่หน่อไม้ก็กินหน่อไม้ไป ฉันก็แกงหน่อไม้ ในเช้าแกงหน่อไม้ก็ไปกินนำเพิ่น เออ จ่อยแฮงไอเดีย เห็นว่าหาพ่อตู้ถืกเลขก็ได้ซื้อไข่ซื้อหยัง เดี๋ยวนี้บ่มีเงินซื้อ ซื้อเลขก็บ่ถืก เนาะ ก็บ่หวังเอาถืกแล้วบัดนี้ บ่หวังและทาง พันนะ พันน้องไอเดียไปหาเขียดกับน้องพ่อเลยเลขกบออกอีหลี แม่นบ่ โอ้ ฝันคิวเลยซะ เออ ว่างั้น บอกพ่อเฒ่าบ่ บอกพ่อเฒ่าว่าให้ซื้อเลข บอกแม่ โอ้ แม่ยังบ่ได้ไปไทยค่ะ แม่ก็บ่ซื้อ ว่าย้านบ่ซื้อก็เลยไปซื้อเลขปลาเก๋งเลย ไปจุ่มน้องไอเดีย ไปให้น้องไอเดียแล้วน้องไอเดียว่าให้หยัง เจ้าบ่อยากซื้อเอง บางหันก็พอได้กินอยู่ พอโตถืออยู่เลย กินไปกินมาก็มันนะ ซื้อคู่มื้อ โย มันบ่นั่นปานใดแหละตัวนะ ตัวเสี่ยงแหละนะ เสี่ยง ถ้าว่าบ่ถืกก็เสียเงินอะนะ แม่น ทางที่ดีเฮาบ่สนใจมันแหละ เออ แล้วไป แต่เฮาบ่สนใจแล้วมันแหละ โอ้ย บ่ซื้อก็บ่แล้วแหละนะ โอ้ ทางกอหน่อไม้เขา ดุนอยู่หั่นแหละ พัน บ่ เออ นอนเลยพันก็สิซื้อนะ โอ้ พันคักติ พันคัก ทางกอหน่อไม้แล้ว โอ้ย อย่าเพิ่น อย่าโพดอย่าทาน ซื้อเบิ่ง เออ ซื้อเบิ่งมาถืกอีหลีนะ ป้า เจ้าก็ไปทางเนาะประตูเนาะ อันว่ากอหน่อไม้ใหญ่อีหลีเด้อ บ่น้อย ๆ ใหญ่ ใหญ่เลย 50 พัน ป้า 50 พัน ได้บ่มื้อหนึ่งทางค่ะ มื้อเดียว โอ้ เก่งอีหลีเนาะ ทั้งหอนทั้งหยัง ตัดเงามันมื้อเดียว เรียบร้อย เรียบร้อยให้เขา โอ้ ได้เงินมาซื้อเลข ถืกเลขซะ ก็ผันแน่เนาะ ก็ผัน ถ้าบ่ผันก็บ่เคยซื้อแม่นบ่ แม่น ซื้อเลขสี่โตก็ผิดตัวเดียวนะ ผิดท้ายมัน คันบ่ผิดท้ายมันก็ โอ้ ฮ้อนบ่ไอเดีย พัดลมได้ใส่ละ อยู่ใน อยู่ใน โทรทัศน์ได้เบิ่งได้บ่ มันบ่ มีโมตาย มันตาย อ้าว มีโมตายบ่ได้ใส่เลย เบิดสองเลย อ้าว มันเป็นอะไรอะ ตัวหนึ่งบ่มีถ่าน ตัวหนึ่งตาย พุ่นแหละ จนได้เงินพุ่นแหละ จึงซื้อรีโมทใหม่ บ่ได้เคเบิล จานเคเบิลแม่นบ่ มีโมทจานเคเบิลนี่หนึ่ง แม่นแหละ โทรทัศน์หนึ่งแม่นบ่ แม่นแหละ อ๋อ แต่แรกน้องเดียวก็บ่ได้เฮ็ดเป็นนะ เป็นจนไปแล้วก็เฮ็ดเป็น แช่น้ำเย็นให้พ่อเฒ่ากินอยู่บ่อัน เอ้า คือไขบ่ได้ประตูอันนี้ ได้ เออ เป็นอะไรล่ะเบิ่ง เบิ่ง โอ้ย ย่อเอาเนาะ เบิ่งช่องๆ เบิ่งบ้านน้องไอเดียก่อน ช่อง อย่าพกมาแล้ว เอานอนนอกบ่ใส่ละ โอ้ พ่อเฒ่านอนนอก แล้วมาตัวนี้ โอ้ ติดแบบนี้เนาะ ติดผ้าแบบนี้เด้ โอ้ มันเป็นอะไรล่ะ ถ่านเบิดบ่จัก ตัวนี้ถ่านเบิด ตัวนี้มันตาย ตัวนั้นตาย นั่นถ่านเบิด โดย เจ้านอนในห้องนอนบ่เจ้า โดย นอนคนเดียว โทรทัศน์น้องไอเดีย อย่าไปออกพิมพ์นะ เอาไว้ละ เอาไว้ละ เอาไว้ในถุงยาง จะเด็กน้อยเล่นได้เข้ามา ปรับหมู่มาเล่นนำโต ยังใส่ฟืนใส่ไฟยังสะ อันนี้คืออันนั้น อันนี้บ่ เออ สายมัดเอาไว้ อันนั้นเพิ่นนั่นแหละ สิดีเพิ่นนั่นแหละ โอ้ ซั่นบ่ โดย เออ สายมัดเอาไว้สิดีเพิ่น ย่านมันตกลงหั้นนะ เวลาเสียบไปแขวนไว้ ไปละ มื้อนี้แม่นวลเอาของกินของนั่นมาให้เจ้า มาเอารถพี่ตากแดดอยู่พี่น้องเอ้ย โอ้ รถตากแดด เออ รถตากแดดอยู่ ไป เอาเดียวมาพี่ละ ก็สิอัดอันงัวเขาของ โอ้ งัวเขาอัดแล้วแหละ อ้อมไว้ อ่ะ ย่อ เอา ย่อไข่ไปก่อนนี่ละ ย่อไข่ไป ไป แดด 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 ฮ้อนก็ฮ้อน หันก็ได้อันน่ะ สี่ต้นเนาะ โอ้ ก็มีตัวสูงตัวต่ำเนาะ พ่อเฒ่าเนาะ โอ้ย ตัวนี้แบบว่าจะเฮ็ดอันนั้น ดังขาวดำเด้ โอ้ สร้างเฮ็ดเนาะ เจ้าก็เฮ็ดได้อยู่แล้วนี่ เฮ็ดเองก็เป็นอยู่ เอาไปเอานั่นอีกลูก ไหน เห็นบ่ เห็น อ่ะ ย่อมา ก็ที่อาจอันเขาเอารถ จากเขาขึ้นเฮือนแล้วก็บุญมันบุญมันแตกหมดผมเลยนะ โอ้ ซั่นบ่ ก็ เออ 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 ขึ้นเฮือนแล้วก็เนี่ยอัดไว้ มาเบิดแก๊สหั่นล่ะ นี่มันจะแกะ อ่ะ มีนมเด้อล่ะเด้อ ข้างในเด้อ มีนม เพราะว่าปั่นกับเมียบ่าวเก้าคนครึ่ง แล้วก็เอลซี่สอง ไข่เต้หนึ่งเด้อ ก็เป็นทางแม่ยาย เพิ่นมี ขอบคุณ ขอบคุณ สิว่าพันพัน เป็นแม่ยายฝั่งไทยเด้อ เพิ่นมีน้ำมกน้ำใจ อ่ะ ก็มีเงินนั่นน่ะ 200,000 เด้อล่ะเด้อ โอ้ย ทางยายฝั่งไทย เพิ่นเอาให้เจ้า พอได้ซื้อกินซื้ออยู่ พอได้ใช้เด้อ เอา เอา นกเอา โอ้ย อ่ะ ขอบคุณ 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 ขอบคุณแม่ย่าอยู่เมืองไทยที่เอาเงินให้น้องนาเดียไว้ซื้อข้าวซื้อน้ำกิน ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี เดินทางปลอดภัยเด้อ สาธุ โดย สาธุ ขอขอบคุณ ขอบคุณทางแม่ใหญ่เนาะ เมืองไทย มื้อนี้เพิ่นก็ได้ฝากเงินนำสาวนวล 200,000 กีบ โดย ที่เป็นห่วงเป็นใย ขอให้ดีอกดีใจ เป็นกำลังใจให้เพิ่น ขอให้มีแต่โชค มีแต่ความสุขกายสบายใจ มีแต่ร่ำๆ รวยๆ เด้อต่อไปเด้อ ความเจ็บอย่าได้ ความไข้อย่ามี กินบ่ให้บก จกบ่ให้ลง สาธุ โดยเนาะ เอาอีกละ ก็เก็บไว้ แล้วก็ถ้าเก็บรักษาบ่ได้ก็ให้พ่อเฒ่าเก็บเด้อ เป็นเงินเลยล่ะเด้อ เอา เจ้าก็สู้ๆ ไปกับพ่อเฒ่าหั่นละ ตัวนี้อันปันกับอันไผลื่นบ่ แม่น แม่น ให้อันสาวลื่นเพิ่นครึ่งหนึ่ง โดย โดย แล้วก็ให้น้องไอเดียครึ่งหนึ่ง โดย ต้อนลูกเพิ่น เยี่ยมแต่พุ้น แล้วก็มาหาน้องไอเดีย โดย โดย ลื่นกับจ้อยคือกัน บ่ จ้อยคือกัน เพิ่นก็ถือพาเด้เนาะ เดือนสิมานี่แหละ น้องไอเดียกินอยู่บ่นมนี่ กิน โอ้ แห้งมาก ตู้เย็นเด้ ตู้เย็นขายแล้ว ตู้เย็นแม่เพิ่นขายแล้ว เอา คือว่าขาย บ่มีเงิน น้าสาว น้าสาวเป็นหยังคะ โซ สาวโซ เอาเงินไปปัวน้าสาว เอาไปโรงหมอ โอ้ น้าสาวผู้ใดเด้ เจ้าเกต เกต เกตโตแล้วอยู่ปากเซ เจ้าเกตชนาอยู่ปากเซ และบ่มีเงินช่วยเพิ่น โอ้ และผู้เอื้อยนี่ก็จำเป็นได้ขายตู้หา พอได้ซอยน้อง พอได้แก้ เพิ่นเป็นหยังจังว่า คือว่ากระทั่งครั้งนี้แบบขายเครื่องเฮือนออก เพิ่นเป็นแล้วเพิ่นเจ็บ เพิ่นเจ็บในท้องแล้วก็เมื่อยหั้นนะ เพิ่นมีผัวบ่ มี ฮะ มีคือให้เอื้อยผู้นี้ซอยแบบนั้น แบบเฮาก็บ่มีเด้ซะ ซอยไปแบบว่าน้ำใจนี่แหละ เพราะว่าเพิ่นก็บ่มีคือกัน แบบน้ำใจฮักกันแพงกันและคิดฮอดกัน ปะบ่ได้ ฉันบ่ โดย และมีส่ำใดก็เฮาก็ได้ปลดปล่อยออก เพราะว่าขอเป็นกำลังใจนะสาวนวล มันบ่มีเด้ ทางนี้มันเลี้ยวหาหยังก็บ่เห็นเด้จ้ะ สัตว์สาราสิ่งงัวควายก็บ่มีเนาะ โดย คันมีแนวบิแนวแบ่งก็ใส่เนาะ มีดินมีดอนก็ใส่อยู่ บิแบ่งไป ตู้เย็นอันนี้เป็นของอันเพิ่นซอยมาบ่ บ่ ของเจ้าเอง น้องไอเดีย โอ้ ปู่น้องไอเดียมอบให้พ่อน้องไอเดียเลย พ่อน้องไอเดียเอามาอยู่พี่ ของคนมาแต่บ้าน แล้วของแม่น้องไอเดียมา โดย เอามาแล้วเราก็เลยจำเป็นก็เลยขายบาดนี้ ขายซอยน้อง ซอยน้อง พอได้หันใจต่อชีวิตไปอีกเนาะ โดย เอ้า เฮ็ดอะไรซะ มันจำเป็นได้เด้เนาะ โดย แต่ว่ายืมกู้หมู่มันออกขี้ดอกกำไร บัดหาเงินให้บ่ทัน บัดเพิ่มขึ้นเรื่อยๆ บัดเนาะ แม่น ก็มีอยู่บ่ อันคนปล่อยเงินปล่อยหยังแถวบ้านเจ้านี่กะ โอ้ บ่ สาวนวลเอ้ย ไผสิกล้าเด้ เออ บ่กล้าดอก บ่มีความสามารถดอกสาวนวล หนักบ่ หนัก แสนหนึ่งออกเท่าไหร่ โอ้ แสน 10 70 เปอร์เซ็นต์ เปอร์เซ็นต์ 10 เขาไล่ของหมู่ เปอร์เซ็นต์ 10 แสนต่อแสนเด้ แสนต่อแสนแล้ว ป้าที่โทรเซาได้ไปเอาเลยเด้อประตูเด้อ โอ้ย แต่เปอร์เซ็นต์ 5 ประตูก็ยังบ่มีความสามารถสาวนวล แม่น เพราะว่าเฮามันก็อิงใส่ว่าเฮานี่มันบ่มีธุรกิจไง คันเฮาทำธุรกิจหยังสิเป็นไปได้ เฮาบ่มีทุนแบบว่าสิไปเอาเงินธนาคาร บ่มีความสามารถดอก ดีแล้วเจ้าคิดแบบนั้นนะ เขาตู้บ่ให้มีนะแบบนั้นนะ สาวนวล บ่มีก็อย่าสิขอกิน สินบมือเอา แม่นอยู่ สิได้ว่าเฮาบ่มีเงินให้ ว่า โอ้ย ดินเจ้า เฮือนเจ้า ข้อยสิหยุดว่า โอ้ย แล้ว แล้ว อันตรายตัวนั้น ห้ามเด็ดขาดเด้อ พอตู้เกิดมาก็บ่ให้มีประวัติเท่านั้น เพราะว่าบ่อยากมีหนี้มีสิน เฮานอนบ่หลับคันมีหนี้มีสิน สาวนวล แม่นเด้ คันเฮาบ่มีนะ เฮาไปขอชาวบ้านในเมืองดีกว่า ยังง่าย ยังว่ามีผู้สงสารเฮา ตอนนี้ ดีแล้ว เจ้าคิดซั่นน่ะดีแล้วตัว มีส่ำใดเฮาก็กินไป เออ โดยกินไป เออ เอาจั่งใดดีใจนำเด้ออีหล่าเด้อ พยายามช่วยพ่อเฒ่าเฮ็ดนี่เฮ็ดหั่นเด้อ โดย เอาไว้ติดเจ้าอะนะ เอาไว้ดีๆ อาจจะได้มีวันกลับป้าเด้อบัดนี้เด้อ อยู่ดีมีแฮงเด้อ โชคดีเด้อสาวนวล โดย ไปในหนทางหนทางก็ได้ให้ตลอดปลอดภัยเนาะ เฮ็ดบ่ให้มาผ่านมารบ่ให้มาใกล้ ขอให้มีแต่สิ่งศักดิ์สิทธิ์ในธรณีปกป้อง ขอตลอดปลอดภัย ให้ร่ำๆรวยๆ และถึงไปให้ได้เงินได้ทอง เจ้าผู้เป็นสะพานบุญ ขอให้เจ้ามีผู้นิยมชมชอบของเจ้าผู้ใหญ่ผู้เตเพิ่นเนาะ ที่ทุกคนก็ขอให้ฮักให้แพงสาวนวลให้ตลอดปลอดภัย สาธุ สาธุ สมความเว้าความว่า ให้มั่งให้มี โดย สาธุ โดยพี่น้องเอ้ย มื้อนี้ก็คือว่าทางสาวนวลก็โอ้ยเนาะ ก็ซื้อมาทีเดียว ซื้อเหล็กตัดซอยนี่แก๊สหนึ่งเนาะพี่น้องเนาะ ก็แบ่งให้ทางเมียบ่าวเก้า แล้วก็เดินทางมาบ้านน้องไอเรียเนาะพี่น้องเนาะ โอ้ย ทางน้องเพิ่นก็ผอมจ่อยพี่น้องเอ้ย ก็คือว่าละเนาะ ตั้งแต่สร้างบ้านสร้างหยังทางน้องเพิ่นแล้ว หลายผู้หลายคนก็เหินห่าง เพราะว่าหลายผู้หลายคนก็ไปเฮ็ดหน้าที่ของไผของมันเนาะ ส่วนหลายก็บ่ได้มาแวะมาเยี่ยมมายามทางน้องไอเรียเพิ่น พี่น้องเอ้ย อาจสิขาดเขินการกินการอยู่เพิ่นบ่สมบูรณ์แน่เนาะพี่น้องเนาะ ก็เลยจ่อยผอมแน่พี่น้องเอ้ย ก็มื้อนี้ก็ทางแม่เนาะ เพิ่นก็ได้มองเห็น หรือว่าเพิ่นมีน้ำมกน้ำใจที่ว่างดงามพี่น้องเอ้ย อยากซอยอยากสู้ อยากให้ทางน้องไอเดียเพิ่นได้กินเนาะ ก็คือมื้อนี้ก็นม แล้วก็ขนม ไข่แตะหนึ่งเนาะพี่น้องเนาะ ก็มอบเงินให้ทางน้องเพิ่น 200,000 กีบเนาะ เอา จังใดก่อนอื่นก็ทางสาวนวลก็ต้องขอขอบคุณขอบคุณไปทางแม่เด้อ ขอให้บุญค้ำนำสู่ ขอให้แม่อยู่ดีมีแฮง เป็นร่มโพธิ์ร่มไทรให้ลูกให้หลานตลอดไปเลยแม่เด้อเนาะ สุขกายสบายใจ เฮ็ดสิ่งใดก็ขอให้สำเร็จสิ่งนั้นเนาะ สาธุพี่น้องเอ้ย น้องเอ้ย จังใดคลิปนี้ก็ทางสาวนวลก็สิได้ขอจบคลิปก่อนเด้อเนาะ ก็สำหรับคลิปนี้ไปแล้วพี่น้องเอ้ย ขอกล่าวคำว่าสบายดี